స్వాగతం. నేను ఈరోజు ఎక్కులు ఆగాలంటే ఏం చేయాలి గురించి వివరిస్తాను. ఎక్కులు వస్తుంటే అవి ఆగడానికి ప్రయత్నపూర్వకంగా కాసేపు ఊపిరి బిగబట్టాలి. అయితే అది శ్వాసక్రియను ఆపేంత కాకూడదు. కాసేపటి తర్వాత శ్వాస తీసుకుని మరోసారి బిగబట్టాలి. ఇలా కాసేపు చేస్తే ఎక్కులు ఆగుతాయి. గబగబా ఊపిరి తీసుకుంటూ ఉండాలి. 1-2 నిమిషాల పాటు ఇలా చేయాలి. ఎక్కులు ఆగాక మళ్ళీ మామూలుగా ఊపిరి తీసుకోవాలి. మోకాలిని ఛాతీ వరకు తీసుకుని దాన్ని కాసేపు ఛాతీకి ఆనించి ఉంచాలి. అకస్మాత్తుగా భయపెట్టడం వంటి చర్యతో ఎక్కులు ఆగుతాయి. అయితే అది అంత మంచిది కాదు. కాబట్టి ఎక్కుల మీద నుంచి దృష్టి మళ్లించడానికి ప్రయత్నించాలి. ఇలాంటి కొద్దిపాటి జాగ్రత్తలతోనూ ఎక్కులు ఆగకపోతే అవి రావడానికి కారణాలు కనుక్కునేందుకు డాక్టర్ను తప్పక ఈ వీడియోని చూసినందుకు ధన్యవాదములు. దయచేసి ఈ వీడియోని షేర్ చేయండి. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేయండి. కీప్ వాచింగ్.